Hey guys, welcome back to my YouTube channel. Punor ebar swagatam janaisu mor channel lo. Aji punor ebar ami ahi golu ei jagatot phuribo karone. Ebar aisu mor friends or logot amar office friends. Aji actually amar office nai so ami bhabilu je olop man phuri ahu. So bolo guys, mor friends sokolo apnakolo olop man sinaki korai diu. Aru video tu sai thakibo. So e amor friends hoy. Say hi. Hi. Kene ko lagise ahi? Hi. ভাল লাগিছে ধুনিয়া ন ও বহুত ধুনিয়া প্লেস ভাল লাগিছে আমা সবরে আহি পলাই অল ফুরিম আর অল মান মস্তিও করিম সো ভিডিও তো সাইড হইব আর ইয়াতে ফটো শুট হই আছে আমার পূজা আর হবলগা জয়াই উঠে আছে আমার জয়াই উঠে আছে জয়া ফটোগ্রাফার গুড গুড Oh, I'm a regular friend. Hi, Deepa. Hi, Deepa. Hi. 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 Why you are so late, huh? What is in this video? Jaya, next time you come, Jaya, bro. Jaya, main as it. Oh ma. What time, very late. Kujaba. Kwa. Puja kwa. Rupjuti kwa. Next come, Jaya, Mia, bro. Next come, Gandhi Mandap, Jaba. Bola. Gandhi Mandap, Jaba. Where? Yeah. Hari. No, no, no. हले लगे तू ऊपर पर व्यू आप इसको जो इवनिंग व्यू तो हले लगे जाके एक मंदिर है अंदर मंदिर आज इस दर्शन में बोलने की तो आमी डिस्कस करिए सो इधर नेक्स्ट कोट जाम सो वीडियो तो साथ ही वो गाइस गाइस मैं अपने को देखा हूँ मोटे एंड सीज़न ने रियल बनवा दिया इंस्टाग्राम बोली चुकोयल बागों में मात किया किया नी लगी हंगी की भीगी रातों में चुरी चुखने की हाथों में है चुरी चुखने की हाथों में मात किया किया नी लगी हंगी की भीगी Wow, iman dunia weather borokhon di ase moja lagi. Next kod jam ba aje? Har jote.
কামাখ্যা ভিউ পইণ্টৰ পৰা আহিলোঁ। এতিয়া আমি আহিছোঁ গান্ধী মণ্ডপ। গান্ধী মণ্ডপ ইয়াতে আহিলোঁ কিন্তু ভিতৰ সোমাব নোৱাৰোঁ কাৰণ গেট বন্ধ। তো ইয়াতে বহিছোঁ, অলপ আৰাম কৰিছোঁ আহি পেলাই লগৰজনীৰ লগত অলপ জিৰণি লওঁ বোলো। তো গাইজ, আজি গোটেই দিনটো ঘূৰোতে গ'ল আৰু ভালো লাগিল। অলপ আপোনালোককো বোলো ভিউবিলাক দেখাওঁ। এতিয়া গান্ধী মণ্ডপত অলপমান ভিউ আপোনালোকক দেখাব চেষ্টা কৰিম। তো আপোনালোকে গাইজ ভিডিঅ'টো চাই থাকিব আৰু কেনেকুৱা লাগিছে আজিৰ ভিডিঅ'টো আপোনালোকে জনাব চাই পেলাই, ঠিক আছে? তো ভিডিঅ'টো চাই থাকিব। ৰূপ কেনেকুৱা লাগিছে? আহি বহুত ভাল লাগিছে। আপোনালোকো আহিব, ইয়াতে বিৰাট ভাল লাগিছে। বহুত ধুনীয়া ন? বহুত ধুনীয়া ভিউ হয়, আপোনালোকে আহিব পাৰে, বহুত ভাল লাগিব। আমি বহুত ফটো উঠিলোঁ, বহুত ফটো উঠিলোঁ আমি, ফটো উঠাত আমি বহুত ভাল, বহুত ভাল। সেইবিলাক আমি মিছ নকৰোঁ, সেইবোৰ মিছ নকৰোঁ। নাই, ঠিকে আছে। সেয়ে আৰু আহিলে অলপমানটো এনজয় কৰিবই লাগিব। আৰু বাকীকেইজনী বাই বাই হৈ গ'ল, লাষ্টত আমি দুজন থাকিলোঁ। তো আমি ভাবিছোঁ কি কৰোঁ, অলপ ফুৰোঁ। তো সেইকাৰণে ইয়ালৈকে গুচি আহিলোঁ অলপ ফুৰিবৰ কাৰণে।